بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. عن عمرو بن العاص رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: فصل ما بين صيامنا وصيام أهل الكتاب أكلة السحر. رواه مسلم. ޢަމްރު ބުނުލް ޢާޞް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، ހަމަ ކަށަވަރުން ވެސް ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި ކަމަށް، فصل ما بين صيامنا وصيام أهل الكتاب أكلة السحر. އަހުރެމެންގެ ރޯދަޔާ، އުއްމަތު މުޙައްމަދު މި ހިފާ ރޯދަޔާ، އަދި އަހްލު ކިތާބީން، ޔަހޫދީންނާ ނަޞާރާއިން، އެމީހުން ހިފާ ރޯދަޔާ ހުރި ފަރަގަކީ، ނުވަތަ އެ ދެމެދުގަ ހުރި ފަރަގަކީ أكلة السحر، ހާރު ކެއުމެއް. ހާރު ކެއުމެއް. މި ޙަދީޘް މި ރިވާ ކުރައްވާފައި ވަނީ އަލްއިމާމް މުސްލިމް ރަޙިމަހުﷲ. ލޮބެތި އަޚުން، ހާރު ކެއުމަކީ ރޯދައިން ހުރުމަށްޓަކާ ހާރު ގަޑީގަ، އެ ދަންވަރުގަ، އަދި ޚާއްޞަކޮށް ފަތިސްނަމާދާ ވީހާވެސް ކައިރިކޮށް ކެއުން. މީ ﷲގެ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަށް އިރްޝާދު ދެއްވާ އެކަން ކުރެއްވި ގޮތް. މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ވާޖިބެކޭ ނޫން މި ދަންނަވަނީ. އެހެންނަމަވެސް، ޢިލްމުވެރިން އިއްތިފާޤު ވަޑައިގަންނަވާ ގޮތުގަ މީ މުސްތަޙައްބު ކަމެއް، ސުންނަތެއް. މިކަން ޙާޞިލް ކުރަން، ނުވަތަ މި ސުންނަތް ޙާޞިލް ކުރަން އަޅުގަނޑުމެން އަމުދުން މި ރޯދަ މަހުގަ މި ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރޭ ބައެއް މީހުން ހޭލާ އުޅެފަ، ހޭލާ އުޅެފަ، 11، 12 ޖަހާއިރު ނުވަތަ 1 ޖަހާއިރުގަ ހާރު ކާލައިގެން ނިދާލަނީ. އެއީ އަދި ހާރު ކެއުމަކަށް ނުވާނެ ލޮބެތި އަޚުން. ހާރު ގަޑީގަ ކެވޭ ކެއުމަކަށް ކިޔޭ އެއްޗެއް. އެހެން ވެއްޖެކަމަށް އޭގެ ކުރީގަ ކާ ކެއުން އެ ނުބެލެވޭނެ އެ ހާރު ކެއުމަކަށް. މީ ވަކި ކަމަކަށް މިއޮތީ އިރްޝާދު ދެއްވާފަ. އެ ދެއްވާފަ ވާ ގޮތަށް އަޅުގަނޑު އެކަން ކުރީމަ އޭގެ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ލިބޭނީ. މިދަންނަވާހެން ނިދުމުގެ ކުރީގަ ހާރު ކެއްޔޭ ކިޔާފަ، އެކަކަސް އެކަމެއް ޙާޞިލެއް ނުވާނެ، އެ ސުންނަތެއް ޙާޞިލެއް ނުވާނެ، އެ މުސްތަޙައްބު ކަމެއް ޙާޞިލެއް ނުވާނެ. އަނެއްކާ އެ ބަރަކާތެއް ޙަދީޘްގަ، އެހެން ޙަދީޘްފުޅެއްގަ އާދޭ، تسحروا فإن في السحور بركة. ތިޔަބައިމީހުން ހާރު ކާށޭ، ހާރު ކެއުމުގަ ބަރަކާތްވޭ. އެ ބަރަކާތެއް ޙާޞިލެއް ނުވާނެ، މިދަންނަވާ ގޮތަށް ޢަމަލު ކޮށްފިއްޔާ. މިހާރަކަށް އައިސް އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ މީހުން ކަންތައްތައް ކުރާ ގޮތެއް މީ. އެހެން އަދި ރަނގަޅު ގޮތެއް ނޫން. އެއީ އަހްލު ކިތާބީން އެމީހުން ކައިއުޅެނީ ރޭގަނޑު ދެބައި ބަހާފަ، ވާހަކައަކީ މެންދަން ވުމުގެ ކުރިއަށް ނުވަތަ މި ރޭގަނޑު ދެބައި ބަހާ އޭގެ ފުރަތަމަ ބައިގަ އެމީހުން ކައިއުޅެނީ ރޯދަޔަށް މެންދަން ވުމުގެ ކުރިއަށް. އެމީހުންނާ އަޅުގަނޑުމެންނާ ހުރި ފަރަގަކީ، ޚިލާފަކީ، ޙަދީޘްފުޅު ކުރައްވަނީ ހާރުގަޑީގަ ކެއުމޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަހްލު ކިތާބީންނާ ތަފާތުވާން. ﷲގެ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަށް އިރްޝާދު ދެއްވާފަވޭ. އެމީހުންނާ އަޅުގަނޑުމެން ޚިލާފުވާން ޖެހޭ ކަންކަމުގަ، އެމީހުންނާ އެއްގޮތް ނުވުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގަސް މަސައްކަތް ކުރަން ޖެހޭ. ދިރިތިބިއިރުގަ ކީއްވެގެތޯ އަޅުގަނޑުމެން ޚިލާފު އެމީހުންނާ ނުވާންވީ؟ މަރުވެ، މަރުވުމަށްފަހު ވެސް އެމީހުންނާ އެއް ގަބުރުސްތާނެއްގަ ވަޅެއް ނުލެވޭ. ޚިލާފުވާން ޖެހޭ. އެހެން ޙަދީޘްފުޅު ކުރައްވަނީ މި، އެއީ އެމީހުންނާ ޚިލާފު ގޮތުން ނުވަތަ އެމީހުންގެ ރޯދަ އަހަރެމެންގެ ރޯދަ ހުރި ތަފާތަކީ މިއްޔޭ. އެހެން އެ ތަފާތު ގެނައުމަށްޓަކާ އެއީވެސް ބޭނުން ކަމެއް. އެ ބަރަކާތް، ކުރީގަ ދެންނެވި ޙަދީޘްގައި އަންނަ ބަރަކާތް ޙާޞިލުވުމަށްޓަކާ ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް އަޅުގަނޑުމެން ކިޔަމަންވާން އެބަޖެހޭ. ހަމަ އެއާއެކުގަ އަހްލު ކިތާބީންނާ ޚިލާފުވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން އެކަން ކުރަން އެބަ ޖެހޭ. އެކަން އެބަ ކުރަން ޖެހޭ. ދެން ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހާރުކެއުން ވީހާވެސް ބޮޑަކަށް ފަސްކުރަން އެބަޖެހޭ. ވީހާވެސް ބޮޑަކަށް. އެއީ، އަނަސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘެއްގަ ވިދާޅުވަނީ، ޒައިދުގެފާނަށް އިޝާރާތް ކުރައްވާ، ޒައިދުގެފާނު މި އަނަސްގެފާނަށް އެ ޙަދީޘް ބަޔާންކޮށްދެއްވިއޭ، ﷲގެ ނަބިއްޔާ އެކުގަ އެބޭފުޅުން ފަރިއްކުޅުވައިގެން، ހާރު ފަރިއްކުޅުވައިގެން، ދެން ނަމާދަށް ތެދުވެ ވަޑައިގަންނަވާ ނުވަތަ ނަމާދާ ދެމެދުގަ ހަމައެކަނި 50 އާޔަތް ކިޔަވާލެވޭހާ ވަގުތުކޮޅެކޭ ލިބެނީ، ނުވަތަ 60 އާޔަތް ކިޔަވާލެވޭހާ ވަގުތުކޮޅެކޭ ވަނީ. 50 އާޔަތް، 60 އާޔަތް ލޮބުވެތި އަޚުން އާދައިގެ މިނެއްގަ މީހަކު ކިޔާ ނަމަ، އެއީ 10 ވަރަކަށް މިނެޓު. ބަންގި އަޅުގަނޑުމެން ދެން ބަލަން ޖެހޭނީ، ބަންގި މި ގޮވަނީ ވަގުތަށްތޯ؟ އެހެންވީމަ އެ ވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް އެ ވަގުތުގަ ގޮވާ ކަމަށް ވަންޏާ، އެ ބަންގި ގޮވުމާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ކައިބޮއެ ހެދޭނެ. އަދި އެނޫން ކަންތައްތައް ވެސް ރޯދައިން ހުރުމުން މަޙްރޫމްވާ ހުރިހާ ކަމެއް ވެސް ކުރެވޭނެ. ވަގުތަށް ގޮވޭ ބަންގިއެއް ކަމަށް ވަންޏާ. އެކަމަކު ދެން ބަލަންވީ މިސާލަކަށް ވަގުތު ނޫން، ވަގުތު ޖެހޭ ފަހުން ބަންގި ގޮވާ ކަމަށް ވަންޏާ އަޅުގަނޑު އެ ވަގުތު ލާން ޖެހޭނެ. މިސާލަކަށް 2 މިނެޓް، 3 މިނެޓް ފަސްކޮށް ވެސް ހުރެދާނެ ވަގުތު ހަދާފަ ގައުމު ގައުމުގަ. އެހެން ވެއްޖެ ކަމަށް އަޅުގަނޑުމެން އެ ފަސްކުރާ ވަގުތަކަށް ނޫން ބަލަން ޖެހޭނެ. ވަގުތު ފަޖުރު ޞާދިޤު އަލިކަން ފާޅު ވަނީ ކޮން ވަގުތަކުތޯ ބަލާ، އެ ވަގުތަށް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރަން ޖެހޭނެ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ކައިބޮއެ ހެދޭނެ. ބައެއް އިމްސާކިއްޔާތަކުގަ 20 މިނެޓް ލާފަ ހުންނަނީ އެއީ ހަގީގަތުގަ އަސާސެއް ނެތް ކަމެއް އެއީ. އެހެންވީމަ ވަގުތު ވުމާ ހަމަޔަށް ކެއުމާ ބުއިމާ އަދި އެހެން އެހެން ވެސް ކަންތައްތައް ރޯދައިން ހުރުމުން އޭނަ އެ މަޙްރޫމްވާ އެންމެހާ ކަންތައްތައް ކުރެވޭނެ އެ ވަގުތާ ހަމަޔަށް. އަނެއްކާ އެއާ އެކުގަ ޙަދީޘްފުޅު ކުރައްވާފަ މިއޮތް ގޮތަށް ނުވަތަ އެކަލޭގެފާނު ޢަމަލުފުޅު ހުރި ގޮތަށް ވީހާވެސް ބޮޑަށް ހާރު ފަސްކުރުން އެއީ ރަނގަޅު ގޮތަކީ. އެ ފަސްކުރީމާ ވާ ގޮތަކީ އޭނާ ރޯދައިން ހުރުމަށް ވެސް އެ ކާ ކެއުމުގެ ސަބަބުން އޭނާ ފަސޭހަވެގެން ދާނެ. ހަމަ އެހެންމެ މި ބަރަކާތް ޙާޞިލުވެގެން ދާން ލޮބުވެތި އަޚުން އެއްޗެއް ބޯލީމަ ވެސް. ކޮންމެހެން ލާޒިމެއް ނޫން މި ބަރަކާތް ޙާޞިލް ކުރުމަށްޓަކާ ބޮޑު ކެއުމެއް ކާކަށް. މީހަކު އާފަލެއް ކާލިޔަސް، މީހަކު ކިރުތައްޓެއް ބޯލިޔަސް، އެ ނިޔަތުގަ އެކަމު ނިޔަތް އޮންނަން ޖެހޭނެ. އެއްވެސް ކަމެއް ނިޔަތާ ލައިގެން ނޫނީ އޭގެ ސަވާބެއް ނުލިބޭނެ. އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ކިޔަސް، ހާރުގަޑީގަ ކިތަންމެ ވަރަކަށް ކިޔަސް، އެކަމު އެ ނިޔަތާ ނުލާ އެކަން ކޮށްފި ކަމަށް ވަންޏާ ސަވާބެއް ނުލިބޭނެ. އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނީ ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެކަމަށް އިރްޝާދު ދެއްވާފަ ވާތީ، އެއަށް ޢަމަލު ކުރުމުގެ ގޮތުން އެ ސުންނަތް ޙާޞިލު ކުރުމަށްޓަކާ އެކަން ކޮށްފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެކަމުގެ ސަވާބާ ދަރުމަ ލިބޭނެ. އަނެއްކާ އެކަމުން އެ ބަރަކާތް ޙާޞިލުވެގެން ދާނެ. ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މި އަންނަނީ، لا يزال الناس بخير ما عجلوا الفطر وأخروا السحور. ما عجلوا الفطر وأخروا السحور. މީސްތަކުން ވަނީ ހެޔޮގޮތުގައި. ހެޔޮކަން އެމީހުންގެ ތެރޭގައި އޮތޭ، އޮންނާނެ. ما عجلوا الفطر، އެމީހުން ރޯދަ ވިއްލުން އަވަސް ކުރުމަށް، ރޯދަ ވިއްލުން އަވަސް ކުރި ވަރަކަށް. އޭގެ މާނައަކީ މަޣްރިބް ވަގުތު ވީމާ، ދެން އެހެން ކަންތައްތަކާ ނޫޅެހެރޭ ރޯދަ ވިއްލާހޭ އަވަހަށް. އިރު އޮއްސުނީމަ ރޯދަ ވިއްލާހޭ. އެކަމަށް އަވަސްވެގަންނާހޭ. އެއީ ވަގުތު ޖެހުމުގެ ކުރީގަ ރޯދަ ވިއްލާ ވާހަކައެއް ނޫން މިތާގަ. ما عجلوا الفطر، ވަގުތު ވީމަ، އިރު އޮއްސުނީމަ، އެއީ މަޣްރިބް ވަގުތަކީ. އެހެން އިރު އޮއްސުނީމަ އަވަސްވެގަންނަންވީ ރޯދަ ވިއްލަން. وأخروا السحور، އަދި ހާރު ފަސްކުރި ވަރަކަށް. އެހެން މީސްތަކުން ވަނީ ހެޔޮކަމެއްގެ ތެރޭގަ ޙަދީޘް ޙުކުމް ކުރައްވަނީ، އެމީހުންގެ ރޯދަ ވިއްލުން އަވަސްކޮށްފަ، އަދި ހާރު ކެއުން ފަސްކުރާހާ ހިނދަކު. އެމަ ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެން މިކަމުގައި ސަމާލުވާން ޖެހޭ. އަދި ލޮބުވެތި އަޚުން، މީގަ ހާރު ފަސްކުރުން ނުވަތަ ހާރު ގަޑީގަ ތެދުވެ މި ކެއުން. މީގަ މި ބަރަކާތް ލިބޭ ވާހަކަ ޙަދީޘްގަ މި އަންނައިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގަ މިއަންނަނީ، كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون. އެމީހުންނަކީ ރޭގަނޑު ތަޤްވާވެރިން ޞާލިޙު އަޅުންގެ ވާހަކަ ބަޔާން ކުރަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތާނގަ ވަޙީ ކުރައްވަނީ، އެމީހުންނަކީ ރޭގަނޑު ވަގުތުގަ މަދު ނިދިކޮޅެއް ނިދާ ބައެކޭ. كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون. އަދި އެބައިމީހުންނަކީ ހާރުގަޑީގަ ތެދުވެ އިސްތިޣްފާރުކޮށް އުޅޭ ބައެކޭ. އެހެން އެގަޑީގަ ތެދުވެ ހާރު ކެއުމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިޣްފާރު ދަންނަވާ، އެކަލާނގެ މަޣްފިރަތަށް އެދި، އެކަލާނގެއަށް ދުޢާ ކުރުން މަތީގަ، އެކަލާނގެ ޒިކުރުކޮށް ހެދުން މީ އެހާމެ ބަރަކާތްތެރި، އެހާމެ މަތިވެރި ވަގުތެއް. މި ވަގުތުގެ ބޭނުން މިދަންނަވާ ގޮތަށް ތެދުވެ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ. މީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ކަންތައްތައް ރަނގަޅުކޮށްދެއްވުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ނުވަތަ މުޅި ޢާލަމްތަކަށް ރަޙްމަތެއްގެ ގޮތުގަ ފޮނުވުނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ އިރުޝާދެއް. ހަމަ މި އިރުޝާދުގަ ހިފާން. އޭރުން އަޅުގަނޑުމެންނަށް ފަލާޙާ ކާމިޔާބު ލިބޭނީ ދެ ދުނިޔޭގަ ވެސް، ދުނިޔޭގަ ވެސް، އާޚިރަތުގަ ވެސް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެކަލާނގެ ރަސޫލާ ދެއްކެވި މަގުން ހިނގާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްގެ ގޮތުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.